วันนี้ก็ได้มาสวดล้างบ้านครับ มีเกจินะครับ เดี๋ยวจะได้ซูมก่อน นี่ครับ อ๋อ องค์นั้นบังครับ นะครับ หลวงปู่คำไหล หลวงปู่คำไหลนะครับ ขออนุญาตหลวงปู่เด้อ รับทราบ เพิ่นจะได้เตรียมหาเพล เพิ่นมีวัตถุมงคลมาให้วันนี้ กำลังปลุกเสกอยู่ แล้วก็มีเหรียญพิเศษ ถ้าอยากได้ติดต่อนะคณะกรรมการ มีวัตถุมงคลในบูชาวันนี้ครับ งานเนี่ย พิเศษ ว้าว เพิ่นทำมา ราคาอาจจะสูงไปหน่อย อันนี้เป็นของ ขออนุญาตนะครับ หลวงปู่ครับ หลวงปู่คำไหลนะครับ ก็ไปได้ไป โยมยังได้ก็ไปติดต่อคณะกรรมการโต๊ะด้านขวามือ หน้าพระประธาน สำหรับวัตถุมงคลที่รุ่นพิเศษ เพิ่นทำมารุ่นพิเศษ นี่ ราคา พักยก ที่ ครับ พักยก โยมไม่ต้อง ประธานเพลเสร็จเราจะมีการสวดชำระ ขออนุญาต อีกครั้งหนึ่งก็จะ ขออนุญาตหลวงปู่นะครับเด้อ เพิ่นปลุกเสก สิ่งต่างๆที่ได้จัดไว้ เป่าคาถาอยู่ครับ ก็จะมี ตัวนี้รอ ครับ ตอนนี้เพิ่นก็กำลังสิปลุกเสกของที่ไว้เช่าบูชาครับ ฮะ ผู้ใดมีลูกมีหลานเป็นน้อยๆ เอาไปอัดกรอบให้พอดีเลยช่วง นี่ครับ ปลุกเสกสดๆ ร้อนๆ ครับ ขออนุญาตเด้อ หลวงปู่เด้อ บรรยากาศ บรรยากาศเฮ็ดบุญล้างบ้านครับ บ้านหอน บ้านสกปรก ไม่ต้องทำความสะอาดหมู่บ้านครับ อันนี้หลวงปู่คำไหลนะครับเด้อ กำลังปลุกเสกเหรียญสดๆ ร้อนๆ ปลุกเสกแบบสดๆ ครับผม ได้มาแล้วครับ นี่ได้ของดีมาแล้ว นี่พี่สาวได้มาแล้วครับ จากองค์ละ 100 เหลือองค์ละ 50 นี่ได้แล้วครับ ใส่กระเป๋าเสื้อแล้วครับ นี่ อันนี้ครับจุดบูชาเช่าพระเครื่องนะครับ บูชารอด บูชาแล้วก็ได้คืนออก เพิ่นว่าหั่น ลงเมือเฮือนเมือซานแล้วก็ไปเฮ็ดเวียกหาเวียกเอา มันก็ได้คือเก่า ได้หลายกว่าเก่าเด้อ เพิ่นว่าบัดนี้นะเด้อ ผู้บูชาวัตถุมงคลหลวงปู่ไปแล้วก็ไปขยันหมั่นเพียรเอา ทำการค้าการขาย บรรยากาศในงาน ค้าง่ายขายดี หมั่นเฮ็ดหมั่นทำเอาพร้อม งานก็ดี เงินก็สะดวก ซื้อเลขกะถืกคู่งวดพร้อมเด้อ เพิ่นว่าเด้อ ทำบุญบูชาวัตถุมงคลไปแล้วก็ได้ ให้ได้ครับ สะท้อนย้อนขึ้นมาหลายๆ เท่าเด้อ รับกับมือครับ รับกับมือ เมิด 1,000 เมิด 100 200 ก็ให้ได้เป็นล้านพุ้นเด้อ ขึ้นมาเด้อ ไหล นาทีปีโหดเนาะ หลวงปู่ก็บ่ได้มาดอกนะ มีอันนึงก็ได้ แต่ว่า 50 บาท เราบูชา 50 บาท เสียองค์กำลังสนทนาเลยครับ อ๋อ ต่อรองราคา เสียองค์จะต่อรองราคาครับผม อหย่าง ไทย ไปไฮ่ไปนา ไปป่ามาสวน ไปโรงเรียนก็ยังได้เด้อ สิมอบไว้ให้ อันนี้ผูกให้เฉพาะคนมานั่งอยู่ในงานเนาะ มัดแขน ผูกให้นี่แหละ มาแล้วก็เป็นกำลังใจให้ปีใหม่ มัดแขน บ่ให้ตื่น บ่ให้ตกใจได้บัดนี้ได้ ขวัญไปอยู่นำผียำสาง อย่าไปนำผี อย่าหนีนำผู้ใดเด้อ เพิ่นว่าหั่น ให้มาอยู่ในเนื้อในคิงนี่ล่ะ หลวงปู่เพิ่นก็ทำพิธีให้พร้อม คันแม่นถ้าเพิ่นสวดผัดสิผูกแขนให้ผัดมันสิค่ำเนาะ นั่งสวดพร้อม ผูกแขนนำ แต่ว่าบ่ฟ้าวเข้ามาก็ได้ ทีละคนก็ได้ ขนาดมาบ่ทันเบิดบ้านนั่นเด้อ มาแค่ประมาณเคิ่งของเคิ่งบ้านก็ยังใครอยู่เนาะ อันนี้เนาะ แมคโคร บรรยากาศมัดแขนครับ นี่คือหลวงปู่คำไหลนะครับ อันนี้องค์นี้ นี่นะ ตอกใจกลางบ้านนี่นะ อันนั้นเพิ่นจะไปใส่รถสวดอ้อมบ้านก่อน เอาค้อนตีมาเด้อ บัดนี้หลวงปู่จะทำพิธี มันต่อเข้าอยู่บ่ละนี่ ขี้แท้บ่ บ่ เออ เอาตอกมองที่มันเข้าแล้ว เออ ค้อนตี เออ เอาขวดพองใส่น้ำมนต์พร้อมแปดขวด เออ เพราะว่าสิได้เอาไปฝังพู้น รอบหมู่บ้านแปดทิศ เออ ให้หลวงปู่ไปนั่งก่อน เราจะไปเฮ็ดหม่องไหนเบิ่งกันเด้อ เออ เอาต้นเอาการออกไป ศาลา ได้องค์ใหญ่ เสียองค์ได้องค์ใหญ่ หลวงปู่เพิ่นไปหม่องไหน ยกไปหม่องหั้นเด้อท่านเด้อ ศาลา เออ เทน้ำออกก็ได้ มันหนัก อุ้ย เออ เอาอะไรมานะ เออ เออ นะครับ หลวงปู่เดินแล้ว สินี่อ้อมเฮือนเฮาไว้บัดนี้ อ้อมเฮือนเฮาไว้แล้วบัดนี้กะ ผู้ใดผู้เป็นกรรมการ ผู้ใหญ่บ้าน ผู้ช่วย ให้ไปเอาของกองกลางฮะ ตัวหลายๆ ฮะ กับไม้ไผ่หกลำที่เพิ่นบอกเมื่อวานนี้ อ้อมหมดท่งไฮ่ท่งนาเขตบ้านเฮาฮะ กลางบ้านกะเน็งก็ตะพู้นแหละ เฮือนก็ตะปลายหมู่บ้านพู้น สุดฮอดเขาเฮือนได้องค์พู้น แล้วบัดนี้ก็ให้เอาเสื้อต่อจากเฮือนเฮาหั่น มัดใส่อันสายเมรุมันไว้บัดนี้ คือว่าเพิ่นขับไล่ล่ะ เฮาไล่ออกจากเฮือนทำความสะอาดเรียบร้อยล่ะ กันเป็นฮั้วอ้อมไว้บัดนี้ เด้อ ให้เข้าใจแนวนั้น เข้าใจเนาะบัดนี้เนาะ จังได้มาเถียงกันนี่หั้นนะ ทีมงาน เดินสายไฟสายสิญจน์นี่ เดินสายสิญจน์กับทีมงานเดินสายสิญจน์ ทีมงานมาตรฐาน ISO 9999.99 ทีมงานมาตรฐาน